สวัสดีครับพี่น้อง เพื่อนๆ เอฟซี พ่อใหญ่สายเด้อครับเด้อ ขอสวัสดีช่วงวันสงกรานต์เนาะพี่น้องเนาะ มื้อนี้พ่อใหญ่สายมาสรงน้ำที่วัดโนนสง่า บ้านโนนสง่าครับ พาพี่น้องมาชมบรรยากาศภายในวัด ในวัดเพิ่นก็สวยงามครับพี่น้อง มีโบสถ์ครับ มีโบสถ์ ครูบาอาจารย์เพิ่นก็เทศน์สดอยู่ศาลาการเปรียญครับพี่น้อง เดี๋ยวพ่อใหญ่สายพาชมบรรยากาศภายในวัดเด้อครับเด้อ อันนี้เห็นว่าได้ข่าวว่าเพิ่นมีโอ่งใหญ่ครับพี่น้อง โอ่งใหญ่ เพิ่นเฮ็ดแบบว่าเอาโอ่งไก่แจ้ก็หลายครับ ไล่กัน คู่รักกันอยู่พุ้นครับพี่น้อง นะครับ ลักษณะ นี่ โอ่งใหญ่ โอ่ง 2,000 ลิตรพี่น้อง เพิ่นเอามาตัดเป็นป่อง แล้วก็ยามเข้าพรรษา ยามเพิ่นจำศีลจำวัดเนาะ มาจำศีลภาวนาก็เข้าไปในโอ่งนี่ครับพี่น้อง ไปในโอ่งนี่ หลายครับ หลาย หลายสิบ หลายสิบหน่วยอยู่ครับพี่น้อง เพิ่นเฮ็ดลักษณะนี้ครับ นี่ เพิ่นจะนั่งภาวนา แม่ออก พ่อออก หรือจะเป็นโซนของพ่อออก โซนของแม่ออกก็อีกโซนหนึ่งครับ นี่ครับพี่น้อง เพิ่นจะเอาโอ่ง 2,000 ลิตร ชาวบ้านจะเอามาถวาย แล้วก็เพิ่นก็ ครูบาอาจารย์เพิ่นก็เอามาตัดเป็นรูปทรงปาก นี่นะครับ เบิ่งกับพี่น้องชมเนาะ ให้ภาพบรรยายก็ได้เนาะพี่น้องเนาะ นี่เด้ พ่อใหญ่สายพาชมเบิ่ง เพิ่นเอามาถวายไว้ให้ญาติโยม ยามนั้นก็ปัดกวาดทำความสะอาด เอาสาด เอาเสื่อ เอาสาดครับ เอาสาดเสื่อเฮาเนี่ยครับ เสื่อกก เสื่อไหลเนี่ย มาปู แล้วก็เอาไปภาวนา จำศีล จมมนต์ ภาวนาอยู่นี่แหละครับพี่น้อง โซนนี้แหละครับ ประมาณนี้แหละครับพี่น้อง นี่เด้ สายพามาชมบรรยากาศดีครับ ร่มรื่นดีครับนี่ เป็นวัดโนนสง่าเด้อพี่น้องเด้อ นี่ครับ วัดบ้านโนนสง่า ตำบลพานพร้าวครับพี่น้อง อำเภอศรีเชียงใหม่ จังหวัดหนองคาย พี่น้อง พ่อใหญ่สายก็เคยได้ยินแต่ชื่อ แต่ว่าอยู่อำเภอเดียวนี่แหละ แต่ก่อนพ่อใหญ่สายก็อยู่อำเภอศรีเชียงใหม่นี่แหละครับ เดี๋ยวนี้เพิ่นก็แยกอำเภอโพธิ์ตาก แต่ก่อนก็เป็นตำบลหนึ่งของอำเภอศรีเชียงใหม่นะครับพี่น้อง พ่อใหญ่สายก็อยู่ในช่วงนี้ก็อยู่อำเภอโพธิ์ตาก ก็ซ้ำสรุปอำเภอเดียวคือเก่าแล้วครับ เพราะว่าอำเภอพี่น้องกันเด้ แยกออกจากศรีเชียงใหม่ไปอยู่โพธิ์ตาก ตำบลโพธิ์ตากก็มีสาม อำเภอโพธิ์ตากมีสามตำบลครับพี่น้อง ศรีเชียงใหม่ก็มีอยู่สี่ตำบลครับพี่น้อง เหลืออยู่ตำบลพานพร้าว ตำบลบ้านหม้อ ตำบลหนองปลาปาก ตำบลพระพุทธบาทครับพี่น้อง ศรีเชียงใหม่เหลืออยู่สี่ตำบล แยกของโพธิ์ตากไปสามตำบล โพธิ์ตากก็มีตำบลโพนทอง ตำบลโพธิ์ตาก ตำบลด่านศรีสุข บ้านพ่อใหญ่สายแหละครับพี่น้อง นี่นะครับพี่น้อง บรรยากาศ นี่นะครับ ในช่วงเทศกาลวันสงกรานต์เด้อพี่น้องเด้อ อันนี้คันเห็นคลิปนี้ภาพนี้ก็ไปเบิ่งย้อนหลังก็บ่เป็นหยังเด้อพี่น้องเด้อ เพราะว่านี่พ่อใหญ่สายมาทำบุญมาสรงน้ำ สรงน้ำพระพุทธรูป สรงน้ำวัดเพิ่น บรรยากาศสวยงามครับพี่น้อง วัดบ้านโนนสง่ามันก็มีอยู่สองวัดหรือสามวัดนะครับพี่น้อง นี่แหละพี่น้อง เป็นสระปลาอยู่ในบริเวณวัดเด้อ เอาละครับพี่น้อง อันนี้มื้อนี้มา พ่อใหญ่สายมาทำบุญเด้อ บรรยากาศเลาะไปทั่วนั่นแหละเนาะ สรงน้ำพระ สรงน้ำวัด น้ำวัดน้ำวา พ่อใหญ่สายก็มีมาสองวัดละ สาม วัดพระบาทครับ แล้วก็ดอนป่าเปือยครับพี่น้อง นั่นล่ะครับ อย่าลืม สาธุ สาธุนำกันเด้อพี่น้องเด้อ คลิปนี้ก็มีแค่นี้นะครับผม สวัสดีครับ